เช้านี้ที่สกลนคร 10 องศา แม่นหยังครับ แล่นมาหยังครับ มันบ่หนาวบ่ คนคือบ่ผิงไฟเนาะนี่ สงสัยบ่หนาวมื้อนี้ ยายจ้อย วันนี้ไม่หนาวบ่ยาย โอ้ ยายจ้อยบ่หนาวเด้อมื้อนี้ สงสัยรอให้มันถึง 5 องศา 7 องศาจังสิผิงไฟพี่น้องเอ้ย โอ้ย กำลังพอดีเป็นถ่านพี่น้อง จี่ข้าวยายจ้อย โอ้ย แซ่บแซ่บแซ่บพี่น้อง จี่ข้าวยามนี้ หนาวบ่ยาย หนาว เย็น ยายจ้อย โอ้ย พี่น้องเหลือผู้เดียว ยาย คุ้มเฮาเหลือผู้เดียวผู้เฒ่า 80 เท่าไหร่ยาย เรื่องเลย 80 เท่าไหร่ละ 87 87 โอ้ ใกล้ฮอด 90 แล้ว ยาย โอ้ย จี่ข้าว ยาย จี่ข้าว แซ่บ จี่ข้าว บรรยากาศสกลนครเฮา อากาศ 10 องศาพี่น้องมื้อนี้ โอ้ย มาแต่ไสเอ้ย โอ้ มาแต่วัด โอ้ แสดงว่าข้อยตื่นสายนี่ โอ้ บ่ตื่นเช้าแล้ว เพิ่นแฮ่งตื่นเช้ากว่าเฮาอีก พี่น้อง โพดโพ โอ้ เฮาว่าเฮาตื่นเช้าแล้ว เพิ่นไปแฮ่งเช้ากว่าพี่น้องเอ้ย โอ้ ต้นนี้พิลึกเนาะ ฮาวคานี่เนาะ โพดโพ ใหญ่ขนาด หด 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 เดี๋ยวมันสิสูญพันธุ์ จี่ข้าวตะแป สวัสดีคุณหมา อะไร อะไรของมันวะ มาอยู่ดีๆ มาสวัสดีกูคนวะ ยกมือเตี้ย สวัสดีคนเตี้ย ว้าย บ่ได้สนใจกูเลยเนาะ มึงนี่ มาเอ้ย มาจี่ข้าวเอ้ย โอ้ มา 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 ตายเป็นเบื่อ มาเอ้ย มา ข้าว อัน คู่มือพูดเลยเขาว่า ฟืนกำลังเป็นถ่าน เขาไม่ใช่ลงงาน ฟืนกำลังเป็นถ่านพี่น้อง กินกินกิน โอ้ จี่ข้าวแบบโบราณ บ่กล้ากินเพื่อนมานี่บ่มีเลย พี่น้อง พี่น้อง จี่ข้าวได้พี่น้องเอ้ย จี่แบบลูกทุ่งเลย จี่ จี่เอ้ย จี่ จี่ จี่แบบลูกทุ่งเลย แซ่บเสยพี่น้อง ทาเกลือจักหน่อย ทางพุ้นไปแล้วพี่น้อง ทางพุ้นไปแล้ว อ๋อ ลาวปลูกหมากถั่วมาส่งพี่ส่งน้องเด้อยายน่ะ ตื่นตั้งแต่ดึกพุ้นได้พี่น้องเอ้ยห่า ตื่นตี 4 เออ ตี 4 ตี 5 ลาวไปแล้ว ขึ้นมาขายแล้วพี่น้องเอ้ย ตัวว่าตัวตื่นเช้า ลาวไปแฮ่งเช้ากว่าเฮาอีก นี่แหละพี่น้อง จี่ข้าวแบบโบราณ ถิ่มกับกองไฟเลย ได้กินขี้เถ้าพร้อม เป็นกรดเป็นด่างพอดีเลยพี่น้องเอ้ย ได้การเคลือบกระเพาะพร้อม เป็นคนถามกูบ่อยากฮู้จัก ก็อยากฮู้จักเลยเนาะ ใครฮู้จักก็ว่ามา เออ พ่อกับลูกฟัง อันเอ้ย กินแล้วบ่หั่น โอ้ย แซ่บเสย แซ่บเสย หลักพุ้นบ่ แสนพันพอ แต่ละเส้นดินๆ เนาะ มีจนจัง ตัวตีน นี่แหละพี่น้องเอ้ย อีสานบ้านนอกคอกนา ตื่นเช้ามาก็พากันนั่งกองไฟ บ่มีคือกัน พากันจี่ข้าวกิน เท่าเลยนะพุ่นนะฮักส้นตีนซีนบ่มีแตก มันหยังมันสู้ ยายทางนี้บ่ได้จี่ข้าว ยายทางนี้เคี้ยวหมากพี่น้อง ยายทางนี้ เคี้ยวหมากเนาะยายเนาะ เออ เคี้ยวหมาก เคี้ยวหมาก ยายอยากได้ ยายอยากขนมแล้ว แต่รอจังหวะก่อนยายเอ้ย โอ้ย ยายเอ๋ กวาดแต่เช้าแท้น้อ หนาวบ่น้อ หนาวบ่น้อ ทางนี้บ่ผิงไฟได้พี่น้องเอ้ย ทางนี้เงียบแล้ว ทางนี้เงียบ ทางนี้